점심에 먹기 좋은 음식 5가지. 점심 뭐 먹느냐에 따라 오후 컨디션이 완전히 달라집니다. 졸리고 피곤한 오후. 점심 때문일 수 있어요. 1. 현미밥 단백질 반찬. 혈당을 천천히 올려 오후 졸림을 줄여줍니다. 2. 닭가슴살 생선 요리. 단백질은 집중력 유지에 도움이 됩니다. 3. 채소 듬뿍 샐러드. 식이섬유가 포만감과 혈당 안정에 좋아요. 4. 된장국 미역국. 자극 없고 소화 부담이 적습니다. 5. 견과류 소량. 오후 간식 폭식을 미리 막아줍니다. 점심은 배부르게가 아니라 안정적으로 먹는 게 중요합니다. 점심 저녁 건강 식단 계속 보고 싶다면 좋아요 팔로우 해주세요.